గురక సమస్య అనేది నెలలు నిండక ముందే పుట్టిన పిల్లల్లోనూ అధిక బరువుతో ఉన్న పిల్లల్లోనూ ఎక్కువగా కనిపిస్తుంది. పిల్లలు నిద్రలో తరచూ కదులుతున్నా, ఛాతీ కదలికలు అసాధారణంగా ఉన్నా, గురక పెడుతున్నా ఆ పిల్లల్లో శ్వాసపరంగా ఇబ్బందులున్నట్లు భావించి తగిన జాగ్రత్తలు తీసుకోవాలి. పిల్లల్లో కనిపించే ఈ గురకను ఎటువంటి పరిస్థితుల్లోనూ నిర్లక్ష్యం చేయకూడదు. గురక అన్నది పిల్లల ఎదుగుదల మీద తప్పనిసరి ప్రభావం చూపుతుంది. అందుకే ఎంత మాత్రమూ నిర్లక్ష్యం చేయకుండా వెంటనే వైద్యుల సలహా తీసుకోవాలి. ఈ అంశం గురించి మరిన్ని వివరాలు ఇప్పుడు తెలుసుకుందాం. చాలా మంది పిల్లలు ఎప్పుడో ఒకసారి గురక పెడతారు. కానీ వారి నిద్రకు అంతరాయం కలిగించే స్థిరమైన బిగ్గరగా పెట్టే గురక అనేక అనారోగ్య సమస్యలను సూచిస్తుంది. తల్లిదండ్రులు తమ పిల్లలు హాయిగా నిద్రపోవాలని కోరుకుంటారు. పిల్లలు నిద్రపోయే గదిలో ఎటువంటి శబ్దాలు లేకుండా ప్రశాంతంగా నిద్రపోయే వాతావరణాన్ని క్రియేట్ చేస్తారు. ఇలా ఎంత కేర్ తీసుకున్నా కొన్ని సందర్భాలలో పిల్లల గురక వారి నిద్రను భంగం కలిగించే అవకాశం ఉంది. మరి ఇలా పిల్లల నిద్రకు భంగం కలిగించే గురక నుండి పిల్లలకు ఎలా ఉపశమనం కలిగించాలి? గొంతు వెనుక భాగంలో వాయు మార్గాలు మూసుకుపోయినప్పుడు గురక సంభవిస్తుంది. శ్వాస మార్గం తెరుచుకోవడం, మూసివేయడం వల్ల గొంతులోని కణజాలం కంపిస్తుంది. గురక శబ్దం ఎంత బిగ్గరగా ఉంటుంది అనేది శ్వాస మార్గాల ద్వారా ఎంత గాలి వెళ్తుంది, దానికి కణజాలం ఎంత వేగంగా కంపిస్తుంది అనే దానిపై ఆధారపడి ఉంటుంది. ఇలా శ్వాస లేదా వాయు మార్గం సంకోచించడానికి, పరిమితం చేయడానికి పలు రకాల కారణాలు ఉన్నాయి. పిల్లల్లో కలిగే అలర్జీలు, జలుబు, ఇన్ఫెక్షన్లు, ఆస్తమా, ఒబిసిటీ లాంటి అంశాలు కారణమవుతాయి. దీనివల్ల శ్వాస మార్గంలో అవాంతరాలు ఏర్పడి గురకకు కారణమవుతాయి. కొన్నిసార్లు గురక పెట్టినప్పుడు కొంతమందిలో కొద్దిసేపు శ్వాసకు చిన్నపాటి అంతరాయం ఏర్పడవచ్చు. దీన్ని స్లీప్ యాప్నియా అంటారు. ఎటువంటి పరిణామాలు లేకుండా గురక పెట్టడం సాధారణమైనప్పటికీ స్లీప్ యాప్నియాకు కారణమయ్యే గురక మాత్రం తీవ్రమైన సమస్యలకు దారితీస్తుంది. దీనివల్ల గుండెపై ఒత్తిడితో పాటు ఊపిరితిత్తులకు ఆక్సిజన్ సరఫరా తగ్గుతుంది. నోటి ద్వారా శ్వాస తీసుకుంటున్నా, ఎప్పుడూ చిరాకు పడుతున్నా స్లీప్ యాప్నియా లక్షణాలుగా భావించాలి. పిల్లల్లో గురక అనేది చాలా సీరియస్ ప్రాబ్లం అండి. ఎందుకంటే ఈ గురక కనుక ఎక్కువ రోజులు ఉన్నట్లయితే మౌత్ బ్రీతింగ్ ఉంటా, గురకుంటా, జలుబు ఎక్కువ చేస్తా వాటి నుంచి తీవ్ర నష్ట పరిణామాలు వచ్చే అవకాశం ఉంటుంది. ఎందుకంటే ఈ గురక అనేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్కి సంకేతం. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉన్నోళ్ళల్లో ఎక్కువ రోజులు కనుక ఈ గురకుంటా బాడీకి ఆక్సిజన్ లేకపోయినట్లయితే నిద్రలో చాలా సీరియస్ ప్రాబ్లమ్స్ అంటే కార్డియోమెగలే, పల్మనరీ హైపర్ టెన్షన్ అంత రిస్క్ కూడా వచ్చే అవకాశం ఉంది. ఈ కార్డియోమెగలే, పల్మనరీ హైపర్ టెన్షన్ వచ్చిందంటే మనకి హార్ట్, లంగ్ ట్రాన్స్ప్లాంట్ తప్పితే వేరే అదర్ సొల్యూషనే లేదన్నమాట. సో ఇలాంటి ప్రాబ్లంను మనం నివారించాలంటే గురకని ఇమీడియట్గా కరెక్ట్ చేసుకోవటం మంచిది. సాధారణంగా పిల్లల్లో గురక రావటానికి ముక్కులో ఉన్న టర్బినేట్ హైపర్ట్రోఫీ, ఎడినాయిడ్ హైపర్ట్రోఫీ, టాన్సిల్లర్ హైపర్ట్రోఫీ, ఎపిగ్లాటిస్ ప్రాబ్లమ్స్ కామన్గా రీజన్స్ అన్నమాట. పిల్లల్లో చూసినట్లయితే మెయిన్గా ఇవాళ మేము చూస్తుంది ఏంటంటే ఎడినాయిడ్ హైపర్ట్రోఫీ అనమాట. ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది వాళ్ళ పిల్లల్లో చాలా ఎక్కువగా ఉంటుందన్నమాట. దీనికి మెయిన్ కారణాలు ఏంటంటే వాళ్ళ చుట్టుపక్కల ఉన్న మనుషుల్లో వైరల్ ఇన్ఫెక్షన్స్ ఎక్కువగా ఉండటం వలన, దానికి తోడు చుట్టుపక్కల అనహైజీనిక్ కండిషన్స్ ఉండి పొల్యూషన్ ఎక్కువగా ఉండటం వలన, అర్బనైజేషన్ అవటం వలన కార్బన్ పార్టికల్స్, ఈ వెహికల్స్ నుంచి వచ్చే కార్బన్ పార్టికల్స్ అనుకోండి, ఇండస్ట్రీస్ నుంచి వచ్చే కెమికల్ పార్టికల్స్ అనుకోండి, వాతావరణంలో ఈ కన్స్ట్రక్షన్ నుంచి వచ్చే ఇవన్నీ కూడా ఇవాళ పిల్లల్లో ఎడినాయిడ్ హైపర్ట్రోఫీ రావడానికి కారణమవుతున్నాయి అన్నమాట. సో మన వాతావరణంని, మన చుట్టుపక్కల ఉండే వైరల్ ఇన్ఫెక్షన్స్, అన్హైజీనిక్ కండిషన్స్ ఇవన్నీ కూడా ఎడినాయిడ్ హైపర్ట్రోఫీని కలుగు చేసి పిల్లల్లో గురక కారణమవుతుంది. దీనితో పాటు పిల్లల్లో ఫిజికల్ యాక్టివిటీ లేకపోవటం వలన, క్లోజ్డ్ అట్మాస్ఫియర్, వెంటిలేషన్ లేకుండా ఉన్న అపార్ట్మెంట్లో ఉండటం వలన, వెళ్ళో సన్ ఎక్స్పోజర్ లేకపోవటం, ఫిజికల్ యాక్టివిటీ సరిగా లేకపోవటం వలన ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది వచ్చి దాని నుంచి గురక వచ్చే అవకాశం ఎక్కువగా ఉంటుందన్నమాట. సంవత్సరం వయసులోపు చిన్నారులు గురక సమస్యతో బాధపడుతున్నా, ఎన్ని మందులు వాడినా ఫలితం లభించకపోయినా తీవ్రమైన సమస్యగా భావించాల్సి ఉంటుందని వైద్య నిపుణులు హెచ్చరిస్తున్నారు. ఎన్ని మందులు వాడినా జలుబు తగ్గకపోవడం, అదే పనిగా ఎక్కిళ్లు రావడం, ఒక్కోసారి వాంతులు అవ్వడం మొదలైన వాటిని చెప్పవచ్చు. సమస్య ఎక్కడ మొదలవుతుందంటే మనం పీల్చే గాలి లోపలికి వెళ్లి ఊపిరితిత్తులను చేరేందుకు
ముక్కు నుంచి ఒక ప్రధాన ద్వారం ఉంటుంది. ఈ ద్వారం మొదటి భాగాన్ని లారిన్స్ అంటారు. ఇక్కడి నుంచి మాట కూడా వస్తుంది. ఊపిరి తీసుకున్నప్పుడు ఒత్తిడికి గురై లోపలికి వెళ్ళిపోతుంది. మరి కొంతమంది చిన్నారుల్లో ఈ సమస్య వల్ల ఎదుగుదల అన్నది సరిగ్గా ఉండదు. సాధారణంగా ప్రతి 2000 మంది చిన్నారుల్లో ఒకరికి ఈ సమస్య వస్తుంది. 20 ఏళ్లలోపు గర్భం దాల్చిన వారికి పుట్టిన పిల్లల్లోనూ మొదటి, రెండో బిడ్డకి మధ్య ఎడం లేకపోవడం, గర్భిణీగా ఉన్న సమయంలో సరైన పోషకాహారం తీసుకోకపోయిన వాళ్ళకి, రక్తహీనతతో బాధపడిన వాళ్ళకి పుట్టిన చిన్నారుల్లో ఈ సమస్య అధికంగా ఉన్నట్లు పరిశోధనలో తేలింది. యూజువల్గా చాలామంది పిల్లల్లో ఇప్పుడు చూస్తున్నట్లయితే 6 వారాలు, 2 నెలలు, 3 నెలల్లో కూడా ఈ గురక బేసికలీ వెళ్ళేయమంటామంటే నాయిసీ బ్రీతింగ్ అంటాం అనమాట. వాళ్ళు గాలి తీసుకునేటప్పుడు చాలా ఇన్స్పిరేటరీ స్ట్రైడర్ సౌండ్ వస్తూ ఉంటుంది అనమాట. ఈ నాయిసీ బ్రీతింగ్ అనేది ఇప్పుడున్న పరిస్థితుల్లో చాలా ఎక్కువగా ఉంటుంది. దీనికి మెయిన్ కారణం ఒకటి చూసినట్లయితే ప్రీమెచ్యూర్ బర్త్ అనమాట. ఈ ప్రీమెచ్యూర్గా బేబీ డెలివరీ అయినప్పుడు ఒక్కోసారి వాళ్ళకి ఎపిగ్లాటిస్, దాని చుట్టుపక్కల ఉన్న టిష్యూస్ సరైన స్ట్రెంగ్త్ లేనప్పుడు అవి ఫాల్ అయిపోయి మనకి ఈ గురక నాయిసీ బ్రీతింగ్ వస్తుందన్నమాట. దీన్ని లెరింగోమలేషియా అంటాం. ఈ లెరింగోమలేషియా అనేది ఎస్పెషలీ ప్రీ టర్మ్ బేబీస్ ఎవరైతే నెలకు ముందే పుడతారో వాళ్ళ వచ్చే అవకాశం ఉంటుందన్నమాట. ఈ లెరింగోమలేషియాలో మెయిన్గా ఏంటంటే ఎపిగ్లాటిస్ వీక్గా ఉండి ఫాల్ అవుతుంటుంది. అలానే ఎరిటనాయిడ్ కూడా పైకి డిస్ప్లేస్ అయ్యి ఏఈ ఫోల్డ్ షార్ట్గా ఉండటం వలన ఆ గ్లాటిస్ అనేది బ్లాక్ అయిపోయి మెయిన్గా నాయిసీ బ్రీతింగ్ వస్తుందన్నమాట. యూజువల్గా ఈ లెరింగోమలేషియా అనేది యూజువల్గా 5-6 వారాల్లో మొదలయ్యి 3 నెలల నుంచి 6 నెలలు దాకా ఉండి తర్వాత కొంతమందిలో తగ్గిపోతుంది. కానీ ఎవరికైతే నాయిసీ బ్రీతింగ్ ఎక్కువగా ఉంటుందో, ఎవరికైతే పనుకోవటం చాలా ఇబ్బందిగా ఉంటుందో, ఎవరికైతే ఆక్సిజన్ లెవెల్స్ పడిపోయి బ్లూయిష్ డిస్కలరేషన్ అవుతుంటారో పిల్లలు, వాళ్ళలో మటుకి మనం ఈ లెరింగోమలేషియాని తీవ్రంగా పరిగణించి ఇమీడియట్గా ట్రీట్మెంట్ తీసుకోవాల్సి వస్తుంది. ఈ లెరింగోమలేషియాని మెయిన్గా మనము ఎండోస్కోపీ విధానం ద్వారా చెక్ చేసుకుంటా అంటే ఎంఎల్బి ఎగ్జామినేషన్లో మనకి లెరింగోమలేషియాని ఈజీగా డయాగ్నోజ్ చేసుకోవచ్చు. అలానే వీళ్ళలో ఈ లెరింగోమలేషియా ప్రాబ్లం ఉన్నోళ్ళు గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ కూడా ఎక్కువగా ఉంటుందన్నమాట. దీన్ని మనం మిల్క్ స్కాన్ ద్వారా డయాగ్నోజ్ చేసుకోవచ్చు. ఈ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ కనుక ఎక్కువ ఉన్నట్లయితే వీళ్ళు గ్యాస్ట్రిక్ కంటెంట్స్ ఏవైతే మన ఎసిడిటీ కంటెంట్స్ ఉంటాయో అవన్నీ కూడా లారెన్స్లోకి వచ్చి ఇరిటేట్ చేసి స్ట్రైడర్ నాయిసీ బ్రీతింగ్ ఇంకా ఎక్కువగా వచ్చే అవకాశం చేస్తుందన్నమాట. పిల్లల్లో కనిపించే గురక సమస్యను ఎటువంటి పరిస్థితుల్లోనూ అలక్ష్యం చేయకూడదు. పిల్లలు గురక పెట్టకుండా నిద్రపోతున్నారంటే వాళ్ళు ప్రశాంతంగా నిద్రపోతున్నారని అర్థం. చాలా మంది పిల్లలు జలుబు, సీజనల్ గా వచ్చే అలర్జీలు వంటి రకరకాల ఆరోగ్య సమస్యల కారణంగా గురక పెడతారు. ఇలా గురక వల్ల శ్వాస తీసుకోవడంలో ఇబ్బందులు ఎదురై వారికి తరచూ నిద్రాభంగం అవుతుంది. గొంతు ద్వారా వెళ్లే శ్వాస మార్గంలో అవాంతరాలు పుట్టుకతో ఏర్పడడం ఎక్కువ మంది పిల్లల్లో టాన్సిల్స్ వాపే గురక సమస్యకు ప్రధాన కారణంగా చెబుతారు. అలాగే నెలలు నిండకుండా పుట్టే పిల్లల్లోనూ, అధిక బరువుతో ఉన్న వారిలోనూ కూడా గురక సమస్య కనిపించే అవకాశం ఎక్కువగా ఉంది. సాధారణంగా పిల్లలు నిద్రలో తరచూ ఎక్కువగా కదులుతూ ఉన్నా, ఛాతీ కదలికలు అసాధారణంగా ఉన్నా వారిలో శ్వాసపరమైన అవాంతరాలున్నట్లు అర్థం చేసుకోవాలి. ఎట్టి పరిస్థితుల్లోనూ నిర్లక్ష్యం చేయకూడదు. తప్పనిసరిగా వైద్య నిపుణులను సంప్రదించాలి. ఈ గురక మెదడు పనితనంపై తీవ్రమైన ప్రభావాన్ని చూపిస్తుంది. కొన్ని సందర్భాల్లో గురక వినికిడి జ్ఞానాన్ని కూడా ప్రభావితం చేస్తుంది. యూజువల్గా మనం చూసినట్లయితే పిల్లల్లో చుట్టుపక్కల ఉన్న వాతావరణం నుంచి, వాళ్ళ ఫిజికల్ యాక్టివిటీస్ నుంచి ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ, టాన్సిలర్ హైపర్ట్రోఫీ వస్తుందన్నమాట. మెయిన్గా వీళ్ళలో ప్రాబ్లము పొల్యూటెంట్స్ నుంచి వస్తుంది, వైరల్ ఇన్ఫెక్షన్స్ నుంచి వస్తుంది అనమాట. ఈ వైరల్ ఇన్ఫెక్షన్ ఉన్న వాళ్ళు ఎవరైనా కూడా పెద్దోళ్ళు పిల్లల దగ్గరకు పోకుండా ఉన్నట్లయితే వాళ్ళకి వైరల్ ఇన్ఫెక్షన్ వచ్చే ఛాన్స్ తక్కువ ఉంటుంది. దాని నుంచి ఎడినాయిడ్, టాన్సిలర్ ఇన్ఫెక్షన్ లేకుండా ఉంటాయి. అలానే ఎవరైనా కూడా పిల్లల్ని టచ్ చేసేటప్పుడు వాళ్ళు హ్యాండ్స్ స్టెరైల్ చేసుకున్నట్లయితే దాని నుంచి కూడా మనం క్రాస్ ఇన్ఫెక్షన్ని కంట్రోల్ చేసుకోవచ్చు. అలానే పిల్లల్లో పొల్యూషన్స్కి అవాయిడ్ చేయాలన్నమాట. వాళ్ళ చుట్టుపక్కల ప్రదేశాలు చాలా హైజీనిక్గా శుభ్రంగా ఉండేటట్టు చూసుకోవాలి. వాళ్ళని తెమ్మడి దగ్గరికి, ఎస్పెషల్లీ తెమ్మడున్న ప్రాంతంలో మనకి వైరల్ ఇన్ఫెక్షన్స్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్, ఫంగల్ ఇన్ఫెక్షన్స్ ఎక్కువగా ఉండే అవకాశం ఉంటుంది. అవి పిల్లలకి ట్రాన్స్మిట్ అవుతాయి అనమాట. ఎందుకంటే అన్హైజీనిక్ కండిషన్స్లో పిల్లలు తిరుగుతూ ఉన్నట్లయితే వాళ్ళు ఆ చేతులతోటి అక్కడ తిరుగుతూ అవే ముక్కులోను నోట్లోను పెట్టుకుంటూ ఉంటారనమాట. దాని నుంచి వాళ్ళకి వైరల్ ఇన్ఫెక్షన్ ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. అలానే పిల్లల్ని యూజువల్గా
మనం పొల్యూషన్స్ నుంచి దూరంగా ఉండాలి. అది కన్స్ట్రక్షన్ జరుగుతున్న మన చుట్టుపక్కల, అలానే మన ఇంట్లో పెయింట్ అవుతున్నా, మన ఇంట్లో ఏదైనా రెన్యువేషన్ ప్రోగ్రామ్ జరుగుతున్నా వాళ్ళని వీలైనంత వాటికి దూరంగా ఉంచాలి. అలానే స్మోక్ చేసే వాళ్ళ దగ్గర కూడా మనం దూరంగా ఉంచాలన్నమాట. ఎందుకంటే వాళ్ళకి స్మోక్ పార్టికల్స్ అనేవి ఆ స్మోక్ చేసే వాళ్ళ దగ్గర నుంచి వీళ్ళకి పాసేజ్ అయ్యి వీళ్ళ ముక్కులో కనుక డిపాజిట్ అయ్యి ఎడినాయిడ్ హైపర్ట్రోఫీ, టర్మినేట్ హైపర్ట్రోఫీ రావడానికి కారణం అవుతాయి అనమాట. సో మెయిన్గా మనం ఏంటంటే వీళ్ళకి వైరల్ ఇన్ఫెక్షన్స్ రాకుండా చూసుకోవాలి, పొల్యూషన్కి చాలా దూరంగా ఉండేటట్టు చూసుకోవాలి. అలానే వీళ్ళని డైలీ పొద్దున సాయంత్రం కొంచెం ఎండలో ఎక్సర్సైజ్ అంటే ఎండలో కొంచెం తిప్పుతా వాళ్ళని ఎండలో ఆడుకునేటట్లు చేసినట్లయితే అవి కనుక మనకి బాడీలో ఆ ముక్కులో ఉండే సెక్రీషన్స్ని లిక్విఫై చేసి ఈజీగా బయటికి వెళ్ళేటట్టు చేసి అక్కడ ఇన్ఫెక్షన్స్ రాకుండా చేస్తాయి అనమాట. అలానే మనం ఫిజికల్ యాక్టివిటీ కొంచెం ఎక్కువగా చేసినట్లయితే, పిల్లలను కొంచెం ఎండకి తిప్పినట్లయితే మ్యూకోజా డీకంజెస్ట్ అయ్యి అంటే టర్మినేట్ హైపర్ట్రోఫీ లేకుండా ఉంటుంది, ఎడినాయిడ్ సైజ్ కూడా కొద్దిగా ష్రింక్ అయ్యే అవకాశం ఉంటుంది, టాన్సిలర్ సైజ్ కూడా ష్రింక్ అయ్యే అవకాశం ఉంటుంది అనమాట. సో మనం బేసిక్గా వేడి నీళ్ళు ఆవిరి పట్టుకుంటా కొంచెం ఎండకి పిల్లల్ని తిప్పుతా వాళ్ళ ఫిజికల్ యాక్టివిటీని ఇంప్రూవ్ చేసుకుంటా వాళ్ళకి వైరల్ ఇన్ఫెక్షన్స్ రాకుండా చూసుకుంటా పొల్యూషన్స్కి ఎస్పెషలీ స్మోక్ పార్టికల్స్కి, కన్స్ట్రక్షన్ పార్టికల్స్కి, ఇంట్లో ఉండే అనైజీనిక్ కండిషన్స్కి మనం దూరంగా ఉంచినట్లయితే వాళ్ళలో ఈ ఇన్ఫెక్షన్స్ తక్కువ ఉండే అవకాశం ఉంటుంది. దాని ద్వారా వాళ్ళకి గురక సమస్య, బ్రీతింగ్ ప్రాబ్లం కానీ, మౌత్ బ్రీతింగ్ కానీ, నేసల్ అబ్స్ట్రక్షన్ కానీ యూజువల్గా తగ్గిపోయే అవకాశం ఉంటుంది. పిల్లల్లో గురక అనేది చాలా సందర్భాల్లో అతి సాధారణ లక్షణమైనప్పటికీ కొన్ని సందర్భాల్లో అనారోగ్య లక్షణంగా భావించాలి. లారింగో మలాసియా, స్లీప్ యాప్నియా లాంటి సమస్యాత్మక లక్షణాలు ఉన్నాయో లేదో తెలుసుకోవాలి. పిల్లల పెరుగుదలపై తీవ్రమైన ప్రభావాన్ని చూపించే గురక సమస్యకు ఆరంభంలోనే చెక్ పెట్టాలి.